ปัสสนาพร้อม เป็นหนทางตัดกิเลส ละให้หลุดลดให้พ้น สิเห็นมองปองนิพพาน เอ้ย และแม่นนอนให้แม่นนั่งค้ำค้างอยู่นั่นแม่ โอ้ยเนาะ ค้ำค้างเมืองคักเลยล่ะ นาน้อย โอ้ย น้อย อยากฟ้อนบ่ ฮะ ว้าย สาวแหล่จังไหน สาวจิตนี่นี่แม่ บ่แม่นสาวแหล่ เดี๋ยวตกหม่องเพลงสิร้องให้ฟังแล้วแม่ สังขารผู้เฒ่าจังไหนมาซิ่งแท้นี่ ลุกขึ้นมาเต้นเด้อ สังขารคนเรานั้นไม่แน่ ได้เปลี่ยนแปลงไปตามอายุขัย อายุมากก็มีปัญหาในร่างกาย จงทำใจให้ได้นะท่านผู้ฟัง เนื้อหนังมังสานั้นก็เหี่ยว ปากก็เบี้ยว ฟันหัก หัวก็ขาว แต่ก่อนพูดดัง เดี๋ยวนี้ก็ฟังเสียงแว่ว จะเอาอะไรละแน่นอนสังขาร ของสงวนส่วนตัวก็แห้งหมด ไร้ประโยชน์หมด ค่าตาก็หลาย ตอนเป็นหนุ่มเป็นสาวก็แพงกาย พอใกล้จะตายก็หมดค่า ขอทุกคนจงทำตนให้สนุก ขอจงลุกมาเต้นรำกันเถิดนา ตายไปแล้วไม่รู้อยู่ที่ใด ไม่ว่าหญิงหรือชาย ขอจงให้ทำดี ของสงวนส่วนตัวก็แห้งหมด ไร้ประโยชน์หมด ค่าตาก็หลาย ตอนเป็นหนุ่มเป็นสาวก็แพงกาย พอใกล้จะตายก็หมดค่าราคามี ขอทุกคนจงทำตนให้สนุก ขอจงลุกมาเต้นรำกันเถิดนา ตายไปแล้วไม่รู้อยู่ที่ใด ไม่ว่าหญิงหรือชาย ขอจงให้ทำดี ลำวันนี้วันฟังลูกหลาน นั่งใส่ลายคนเฒ่าคนแก่ พวกหนุ่มน้อยกำลังเจอจุงกี ฟังดนตรีหรือเพลงสั่งมาลำใด พอใจเจ้า คนเฮาแล้วไป บ่พอใจบอกใคร ฉันเว้าว่ามา พวกแม่ป้า หนุ่มบ่าวสาวห้าง ตามใจคนฟัง มักหยังกะลำได้ มื้ออื่นเช้าอย่าจ่มว่าปวดแอวเด้อ ย่อคักหลาย น่ะ สั่งได้เนาะ หางเครื่องนี่ก็ได้ ว่าดีแท้ อันนั้น จุ่มนั่งอยู่เตียงบ่เป็นตาฟ้อนจักหน่อยบ่ คือบ่ลุกรุ่นค้ำค้างไงแม่ รุ่นหัวปี อ่ะ เดี๋ยวจั่งค่อยฟังไปเรื่อยๆ เนาะ ส่ำนี่ล่ะผู้เฒ่าลำ ผู้เฒ่าลำกับผู้เฒ่าเราฟังกัน มื้อนี้บ่ได้ยากนำเด็กน้อยดอก เด็กน้อยสิได้ยากนำผู้เฒ่าเด้อ เอาล่ะ เตรียมตัวลงไปซะก่อนเถาะบัดเนี่ย ยกนี้เป็นยกแรกแหกหมาน ยกหน้าจั่งฟังกันอีก ฟังลูกชายรูปหล่อ บัดนี้มันยกของคนหนุ่มเด้อ บัดนี้เด้อ เอาหันนี้พ่อเจ้า ส่ำนั้น ส่ำนั้นสากลโลตา เอานั้นโน้ม สัทธาละว่ากันสันนั้น สันนั้น สันนั้น ละหาละมาเว้านำกันบ้านใหม่ มีอยู่คนลำให้ละเป็นบ้านบ่อนอื่น เพราะแต่ว่าเท่านั้น ส่วนหมู่หมอลำ จำเดินให้ห่างไกลไร้บ้าน ไร้บ้านจะโดนนั้นลำหมอลำรีบด่วน นั่นแหละ นั่นแล้วมาละวันสร้างสู่ทางกำหูฟัง เอิ้นสร้างสู่ผู้ที่อยู่ทางไกล เอิ้นสร้างสู่ผู้ที่อยู่ทางไกล ไปนั่นเด้อ นั่นเด้อ นั่นเด้อ ละเด้อ เด้อ คนก็สู่คนไล่ลงมาแค้นเดินนำก็ละหมอลำบอกก่อน หมอแค้นได้มันอายจะห่อนเดินเข้าป่าไผ่หมอ แค้นได้หมอ แค้นได้จะเป่าตามหลัง ตามหลังเสียงแค้นมันดังกองกันตามทาง ก็สามคนหายกายปางใหญ่ใหญ่ตกนั่นแหละ นั่นแล้วบ้านนาถึงก็ละมองไม่ค่อยเวิน บะบอนยืนบะบอนยืนเดินเดินใจเพิ่น ก็สามคนเดินแล้วก็ละชมดาว ข้าวไก่เย็นชมเดินโคกเดิน เหมือนเมืองใหม่พาสันสองสั้น หอมดอกจันทร์มะลิวันกลางไพร หอมดอกไม้ทำใจฉันหืน เหมือนละมองชมไม้ไพรวัน จังว่าสามคนจันทร์ สิหันแค้นขึ้นอู เบิ่งกันหาหมอแค้นเอ้ย นี่สิว่าหมอแค้นไก่ ไก่โจร กินตีนไก่วังมื้อแลง ไก่กินไก่ ลำหมอแคนเด้อ อันแม่ครัวจั่งใด๋มาเฮ็ดแซ่บอุบาทอุปโลก ข้อยก็โซ้ยเอา โซ้ยเอา มันสองถ้วยผู้เดียว หมอแคน ต่อ ต่อ ต่อลงใส่ลูกกลาง วางลงใส่ลูกโก โง่ลงใส่ลูกก้อย คันตัวข้อยสิลองยาว เอ้ย ยับมาทางพี่บักละ นาน้อย โอ้ย น้อย ละหมอแคนเอ้ย ต่อลงไปเป็นสาว เอ้า มีเอวอยู่บ่ล่ะ มีอยู่ เอา สาว สาว ย้อน มึงจะเฮ็ดคือตั้งเทิงจังซั่น มันจังถึง โอ้ย บ่อยากเบิ่งเด้อ อันบึ้งบึ้ง บึ้งบึ้งหั่นเอาไหม สาว เออ จังซั่นนี่แม่ สาว มันเป็นตาเบิ่งบ่ล่ะแม่ คือเป็นจังซั่น มันบ่มีแอว หมอแคนเอ้ย ให้อ้ายเจ้านำ นั่น บ่เอาเด้อเนี่ย ตีเด้อเอา นำ เอา นำ ย้อนติล่ะ ย้อนคือตั้งเทิงบ่ อ่ะ นำ นำ เดี๋ยวอีพ่อสวงเราสิเดือดร้อนไปใส่เด้อ เฮ็ดเด้อ นำ นำ โอ้ เฮ็ดเป็นคือเขาอยู่เว้ยเนาะ าวนี่หอมดอกลำ ขะนิงกำว่าเก่าหลัง เพิ่นบ่หอมดอกจิกลำ คิดฮอดบ้านหลังหลายเด้ หอมดอกฮังติดนางน้อง คิดยากบัดสิเดินไปนา คันหอมดอกกรรณิกา ใจนางน้องนางโลดลา ข้ามภูผาป่าไม้ ขะนิงอ้ายอยู่บ่ลืมเอ้ย สมามิตรอ้อยจ้อยอยู่ โอ้ย ฟังตินะ ว่าแม่นบ่มีคนเนาะ นาย โอ้ย เนาะ อยากฟ้อนเนาะ อยากม่วน เอาผู้เฒ่ามาลำจั่งใด๋ วางเขามาทีแรก แม่เจ้าติเป็นหมอลำ เออ สนุก แม่นี่ล่ะหมอลำ หมอลำจั่งใด๋มาคือเฒ่าแท้ ทุกข่อยสิได้ฟ้อนติพะนะวะ ได้ฟ้อน เป็นตาฟ้อนบ่ เออ คันเป็นก็ลุกขึ้นฟ้อน อย่าไปนั่ง อ่ะ ก่อนสิลงนี่เต้ยให้จักกลอนหนึ่ง เนี่ย ของมันสิได้ฟ้อน อนุญาตบาดคำเด้อ ผู้บ่มักยาวมักหยังก็ได้ เดี๋ยวจั่งฟังนิทานเป็นกาบเป็นกลอน ตัว สมัยใหม่เขาก็เต้ยซะตัว ชาวนาถึงคราวหน้าฝน ชาวนาถึงคราวหน้าฝน พี่น้องทุกคนแบกคาดแบกไถ ฝนตกฟ้าร้องเพียงใด ฝนตกฟ้าร้องเพียงใด ไม่เคยสนใจ เพราะเป็นชาวทุ่ง ถอดเสื้อผ้าถุง พะรุงพะรัง ถอดเสื้อผ้าถุง พะรุงพะรัง ฝนตกแดดออกจอมทน ฝนตกแดดออกจอมทน ไม่เคยกังวลสนใจหรอกนา ได้เกิดเป็นคนชาวนา ได้เกิดเป็นคนชาวนา ใครหรือจะมาช่วยเราทำได้ ลำบากแค่ไหนก็ต้องยอมทน ลำบากแค่ไหนก็ต้องยอมทน เอาทน ทน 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 เอาทน ทน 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 เอาทน ทน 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 เอาเดี๋ยวจะถึงคราวเก็บเกี่ยวแล้วนา นี่แหละชีวิตชาวนา นี่แหละชีวิตชาวนา หน้าตาไม่สวยไม่รวยไม่เก่ง ไม่มีรถเก๋งเหมือนคนชาวกรุง มีรถเก๋งเหมือนคนชาวกรุง ชาวนา ชาวทุ่ง ชาวนา ชาวทุ่งบ่คือชาวกรุง ทำนาทำไร่มี คันเกิดชาติหน้าฮิมต้นข้างเดียวแน่แม่เนาะ นี่แม่สิแบ่งให้อยู่นี่ผู้ละ 10 บาท เอามึงเก็บไว้ หาวตะเว็นอย่าสะคืนโดยเด็กน้อยคุ้มวัดเด้อ หาวตะเว็นบัดเดิกๆ มาหนีก่อนกันไปอาลาดบ่ได้เด้ สู้เด้อ สู้ทั้งคุ้มกกม่วงเด้อ ไผสิไปก่อนกัน ไผสิอยู่โดนกว่ากัน แต่ว่าเบิ่งจังซี่นี่ กกม่วงนี่แน่นอิงติ่งเลยเด้ตอนเนี้ย ส่ำกันก็ปลูกฮากไว้น่ะ รับรองบ่ลุกก็แล้วกันนะมื้อเนี้ย นั่งเบิ่งบักม่วงน้อยหล่นใส่หัวเด้อ มาอยู่กกม่วง โอละนอ เอาอันนี้ยกที่หนึ่งผ่านไปแล้ว ไหว้อ้อยอคู่ผ่านไปแล้ว บาดนี้ยกที่สองต่อรองกันเข้ามา เป็นยกเป็นยกส่ำกันกับมวยล่ะพี่น้อง เปรียบเทียบแล้วการแสดงหมอลำคือกัน เปลี่ยนกันขึ้นเปลี่ยนกันลง มื้อนี้ลูกกับแม่ แม่กับลูกมาพ้อกัน จั่งว่าขอบคุณหลายๆ เด้อเจ้าภาพ ที่อนุรักษ์และส่งเสริมศิลปะวัฒนธรรมอันดีงามเอาไว้ เป็นขวัญหูขวัญตาให้พ่อแม่พี่น้องบ้านห้วยหลาวสู่ผู้สู่คน ได้มาเบิ่งมาแยง สมัยตั้งแต่กี้ สมัยตั้งแต่แม่กฤษณาดังแต่กี้เนี่ย โอ้ย ผู้เฒ่าผู้โถ อ้อมฮ้าน บ่เมือจะว่าค่ำ ตั้งแต่ค่ำจะว่ามืด ตั้งแต่มืดจะว่าแจ้งสว่างก็บ่เมือ พุ้นละ เหลือตั้งแต่หมาน้อยหานคาบข้าวต้มพุ้นละ นั่นคือสมัยเก่า สืบฮอยตาวาฮอยปู่เอาไว้ มาฮอดสมัยซุมื้อนี้บ้านเมืองเปลี่ยนแปลง เปลี่ยนไปในลักษณะหลายลักษณะพี่น้อง เปลี่ยนไปทางที่ดีแน่ เปลี่ยนไปทางจั่งหนึ่งแน่